아이고 안녕하십니까. 아이고 안녕하십니까. 오늘도 무진장 덥네요. 아 장난 아닙니다. 날씨가 이상해 세상이 조금. 그러니까 이 더운 날씨에 또 바쁘게 움직이시네요. 아 그럼요. 또 날씨가 더우니까 음식이라도 맛있게 먹어야 될 거 아니야. 오늘은 막국수에 만두 먹는 날입니다. 만두 막국수. 일단 시원하게 먹어줘야 돼 이런 더운 날엔. 그죠. 야, 이 상추도 따주고. 상추도 싱싱하이. 아 그러니까. 이야. 자, 양파도 함께. 양파. 자 그럼 막국수를 바로 한번 만들어 보자고. 렛츠고! 렛츠고! 자 양념장을 바로 한번 만들어 보겠습니다. 고추장 2번. 2번. 자 식초 2번. 식초 2번. 참기름 살짝. 그다음에 설탕. 설탕도 2번. 2번. 자 고춧가루도 2번. 자 여기서 가게에서 파는 그러니까 30년 전통 막국수의 맛을 내기 위해선 사실 사이다가 필요해. 30년 전통의 그럼 맛. 바로 그냥 30년 전통이지. 그분들도 다 사이다를 쓰셨구나. 한 250ml 한 절반 정도 넣습니다. 좋아. 잘 비벼주면 바로 막국수 소스 완성. 오, 너무 간편하다. 자 이제 또 바로 만두를 시작해 봐야 되겠지. 만두는 뭐 군만두, 찐만두 이렇게 있는데 뭐 어떻게 할 거예요? 이거는 또 구워줘야 되고 이건 또 쪄먹을 건데 근데 이게 또 우리가 찜기가 없어. 그래가지고 요거는 군대식으로 해서 찐만두랑 똑같이 한번 만들어 볼게. 맛있겠는데? 일단 군만두 먼저. 투아. 한번 뒤집어 보겠습니다. 이야 바삭바삭하겠다. 너무 맛있겠는데? 자 군만두 완성. 이야 바삭바삭하겠다. 자 만두가 완성됐습니다. 오, 이 얼마 안 걸린다고. 금방 나오네. 금방 나와. 자 만두 완성. 자 우리에겐 시간이 없어. 바로 막국수 면부터 삶을 준비. 자 물이 끓기 전까지 이제 막국수 준비를 한번 해보자고. 좋지. 상추는 그냥 대충. 손으로 뜯고. 자 그다음 양파. 자 양파도 투하. 자 청양고추도 넣어줘야 되겠지. 그렇지. 자 청양고추 투하. 자 이제 이 오이를 채 썰어야 되는데 이거 너가 이거 사왔잖아. 그렇지. 이거 한번 써보자고. 이거 어떻게 쓰는 거야? 그냥 감자칼 깎듯이. 그럼 이제 오이를 딱 반 쪼갈 내주고 이렇게 하면 된다는 거잖아. 그렇지. 이 쓰레기를 사왔어. 아니 잘 썰리네. 아니 왜 쓰레기를 돈 주고 사왔어. 아이 정말. 아니 얼마나 쉬워. 오. 딱 오이도 투하. 자 면 투하. 자 면발 완성. 자 찬물로 빠르게 헹구고 있습니다. 렛츠고. 자 면을 넣어주고요. 면 투하. 이야 많다. 자 소스 투하.
자, 얼음 또 투하. 이야, 시원하겠다. 자, 또 김이 빠지면 섭섭하지. 그렇지, 그렇지. 수제 김가루. 자, 오일 올려주고 고명 딱 올려주고. 여기 이제 삶은 달걀. 자, 그 다음에 마무리로 깨 듬뿍 넣어주고 참기름 한 바퀴 딱 둘러주면 막국수 완성! 완성! 자, 또 막국수는 손으로 비벼줘야 제맛이지. 그렇지, 그렇지. 자, 이야, 너무 맛있겠는데? 아, 야, 너무 덥다. 그러니까. 바로 먹어보자고. 빨리 체온을 낮춰야 돼. 너무 좋다. 와. 지금 뭐 한 33도, 34도 막 이러는데, 와. 너무 시원한데? 와, 진짜 행복하다. 와, 방금까지 더웠거든? 이거 먹고 나서 시원해졌어. 시원해졌어. 바로 계란. 순서가 우리가 바뀌었어. 원래 계란을 먼저 먹었어야 맞네. 되는데 계란. 이 장을 딱 보여줘야 된다고. 맞지? 계란 딱. 자, 이번엔 군만두 먹어보자. 군만두 딱. 야, 와, 맛있다. 바삭하다. 최고다, 최고. 그다음에 김치만두. 그 누가 전자레인지로 만든 거라 생각했어. 그러니까, 아. 이 기술을 몰라서 바로 고기 만두까지. 고기만두 짜. 딱 막국수에 그냥 만두 딱 싸가지고. 자, 야, 이 막국수란 게 진짜 모든 음식이랑 다 잘 어울리는 것 같아. 그러니까 뭐 족발 뭐 이런 것도 어울리고 만두. 감자전. 그렇지. 아, 저희가 없어서 안 된 음식이다. 너무 좋다. 이 더운 날씨랑 타협을 하면 안 되는데 타협을 하게 되네. 그러니까 날씨가 이렇게 덥기 때문에 이게 맛있는 거거든. 진짜 더위가 사라졌어. 요즘 우리가 덥긴 덥나 봐. 영상들 다 면밖에 안 하네. 그러니까 시원한 거. 근데 여름이니까 그렇게 먹을 수 있는 거지. 하지만 다음 주 삼계탕의 계절 오잖아. 와, 그지? 바로 또 실행에 옮겨야지 우리. 기대해 주십시오. 삼계탕 열심히 할 수 있도록. 오늘의 랑락새 상식! 상식! 막국수의 유래. 막국수의 유래. 막국수는 이것저것 잡히는 거 다 넣어서 막 섞어가지고 막국수 하냐? 비슷한데 오. 옛날 열악한 시절 재분기 뭐 어. 면이랑 이렇게 정교하게 만들 수가 없잖아. 그러면 그치. 메밀 껍질이랑 네. 안에 있는 속이랑 그거를 정교하게 분해를 못 해가지고 그냥 막
갈아가지고 만들었어. 아. 그래서 이제 그거를 이제 막국수 그렇게 부르더라고. 그렇구나. 이게 또 사연이 있는 음식인데 왜 이렇게 맛있지? 원래 막 넣으면 맛있어. 맞아. 이거 또 다 먹었어. 진짜. 너도 먹었잖아. 벌써 마지막이구만. 하지만 우리에게 만두가 남아있지. 만두를 맛있게! 꼬치같이 만들어 먹어보자고. 맛있게! 먹어야지. 야. 너무 시원했다, 진짜. 최고다, 최고. 자, 오늘은 요 막국수랑 만두를 한번 만들어 먹어봤는데, 최고의 맛이었어, 역시. 오늘 저녁에는 꼭 막국수랑 만두 같이 해서 드셨으면 좋겠습니다. 나 드론 들고 올게. 드론이 없는데? 드론이 없다고? 안 들고 왔나 봐. 아니, 내가 드론 들고 오라고 했잖아. 그러게. 미안하다. 어떡하지? 난 드론이다. 좌회전, 하강, 고구마, 상승, 하강, 산삼,